హలో వ్యూయర్స్, వెల్కమ్ టు ఆర్వి రూపాస్ వరల్డ్. ఈరోజు మీకు ఎంతో టేస్టీగా మరియు ఈజీగా ఇంట్లో చేసుకునేటటువంటి లడ్డు అండి. ఇది గోధుమ రవ్వతో, నాటు రవ్వ అంటాం కదా, నాటు రవ్వతో చేసేటటువంటి లడ్డు. చాలా టేస్టీగా మృదువుగా అయితే బాగుంటుంది అండ్ తక్కువ టైంలో అయితే మీరు కంప్లీట్ చేసుకోవచ్చు. మామూలుగా పూజలలో ప్రసాదాలుగా ఉపయోగించవచ్చు. ఇప్పుడైతే వినాయకునికి ప్రసాదంగా నేనైతే ఈ స్వీట్ అయితే చేశాను. ఇది బయట స్వీట్ షాపులలో దొరికే స్వీట్ లాగానే చాలా టేస్టీగా అయితే ఉంటుంది. మరి దీనికి కావాల్సినటువంటి పదార్థాలు ఏంటో ఒకసారి అయితే చూడండి. దీనికి మనకు కావాల్సింది నాటు రవ్వ అండి, దొడ్డు రవ్వ తీసుకోవాలి. ఇది ఒక గ్లాస్ నాటు రవ్వ తీసుకుంటే సరిపోతుంది. దానికి సరిపడా షుగరు, మనం రవ్వ ఎంత తీసుకుంటామో అంతే గ్లాస్తోని షుగర్ కూడా తీసుకోండి. ఇక్కడ నెయ్యి అనేది ప్యూర్ నెయ్యి తీసుకుంటే మంచి ఫ్లేవర్తో అయితే టేస్టీగా అయితే ఉంటాయి. కాబట్టి ఇది ఇంట్లో తయారు చేసుకున్నటువంటి నెయ్యి. ఇంకా మనకు డ్రై ఫ్రూట్స్ అనేవి అవసరము. ఇవి వాటర్ మిలన్ సీడ్స్ను, ఇంకా ఎలాచి, కాజు, బాదం ఇవన్నీ కూడా తీసుకున్నాను. డెకరేటివ్గా అయితే బాగుంటాయి అండ్ టేస్టీగా కూడా ఉంటాయి. ఇంకా ముందుగా బౌల్ని పొయ్యి మీద పెట్టేసుకొని కొంచెము ఒక 2 టేబుల్ స్పూన్స్ అయితే నెయ్యి వేసుకోండి. నెయ్యిలో బాగా వేయించాలండి రవ్వ అయితే. ఎంత వేగితే అంత బాగుంటుంది టేస్ట్ అయితే. నెయ్యి కొంచెం వేడవగానే రవ్వను వేసి దీన్ని సిమ్లో ఉంచి అయితే ఫ్రై చేయండి. ఎందుకంటే మంట ఎక్కువగా ఉంటే మాడిపోయే ఛాన్సెస్ అయితే ఉంటాయి. దోరగా వేగేటట్లుగా అయితే చూడండి. నేతిలో చాలా బాగా వేయించాలి. ఒక 5-10 మినిట్స్ చూడండి. ఇలా బ్రౌన్ కలర్కి, కొంచెం లైట్ బ్రౌన్ కలర్కి వచ్చిన తర్వాత మనం దీన్ని తీసి వేరే బౌల్లోకి షిఫ్ట్ చేసుకోవాలి. ఒక వెడల్పాటి గిన్నెను తీసుకుంటే మనకి కలపడం ఈజీగా ఉంటుంది. కాబట్టి ఇప్పుడు ఉంచుకున్న ఈ బౌల్నే నేను వాడుకుంటున్నాను. కాబట్టి ఇది కొంచెం గోధుమ రంగుకి రాగానే దీన్ని అయితే నేను వేరే బౌల్లోకి షిఫ్ట్ చేసుకున్నాను. ఇక నెక్స్ట్ మళ్ళీ బౌల్ని పొయ్యి వెలిగించి ఒక బౌల్లో వాటర్ అయితే తీసుకోండి. మనం ఒక గ్లాసు రవ్వకి 3 గ్లాసుల నీళ్ళు అయితే పోసుకోవాలి. దీంతో రవ్వ బాగా ఉడుకుతుంది. కాబట్టి 3 గ్లాసెస్ ఆఫ్ వాటర్ని బాగా మరిగేటట్లుగా ఉంచండి. ఈ వాటర్ మరిగేలోగా మనం ఇలాచిని దంచి పొడి చేసుకోవడం కానీ, ఇలా వేసుకోవడం కానీ, నేనైతే డైరెక్ట్గా ఇలాగే వేసాను. ఇంకా డ్రై ఫ్రూట్స్ని కూడా మనం చిన్న పీసెస్ లాగా అయితే చేసుకోవాలి. చూడండి, వాటర్ మరుగుతుంది. అప్పుడు మనము ఈ ముందుగా వేయించినటువంటి రవ్వని ఇందులో నెమ్మదిగా వేస్తూ కలపాలి. ఒకేసారి వేయకుండా నెమ్మదిగా మనం ఉప్మా రవ్వ వేసుకుంటాం కదా, అదే విధంగా వేసేసి మెల్లగా దీన్ని సిమ్లో అయితే ఉంచండి. నెమ్మదిగా ఉడుకుతుంది. ఇలా పూర్తిగా కలిపిన తర్వాత మూత పెట్టేసి కాసేపు అయితే మంచిగా ఉడకనివ్వాలి. ఈ లోపుగా మనం ఈ డ్రై ఫ్రూట్స్ని అయితే ఇలా సన్నగా చాప్ చేసుకుని అయితే ఉంచేసుకోండి. నెక్స్ట్ మనకు కావాల్సింది ఫుడ్ కలర్ అండి. ఇది రెడ్ కలర్ తీసుకుంటే బాగుంటుంది. నా దగ్గర అయితే ఆరెంజ్ కలర్ ఉంది కాబట్టి నేను ఇదే యూజ్ చేశాను. అయితే ఫుడ్ కలర్ని ముందుగా మిల్క్, ఒక 2 టేబుల్ స్పూన్స్ మిల్క్ తీసుకొని దానిలో ఫుడ్ కలర్ని కలిపేసి అయితే ఉంచేసుకోండి. ముందుగా అంటే డైరెక్ట్గా ఇలా పౌడర్ కాకుండా ముందుగా కలిపేసి ఉంచుకోండి. కలర్ని మీ ఆప్షన్ అండి, ఎంత కావాలంటే అంత వేసుకోవచ్చు. కలర్ ఎక్కువ కావాలంటే ఎక్కువ, తక్కువ కావాలంటే తక్కువ. ఈ విధంగా అయితే నేను దాన్ని మిక్స్ చేసేసి పక్కన పెట్టేసుకున్నాను. ఇప్పుడు రవ్వ ఒకసారి అయితే మూత తీసి కలిపి చూడండి. ఇలా ఉడుకుతూ ఉంటుంది. ఇలా దగ్గర కావగానే మనం అంటే పూర్తిగా ఉడకాలండి. ఉడికిన తర్వాత మనకు తెలుస్తుంది. రవ్వను ఇట్లా ముట్టుకొని చూడాలి. ఉడికిన తర్వాత ఇప్పుడు మనం షుగర్ని యాడ్ చేసుకుందాం. షుగర్ యాడ్ చేసిన వెంటనే మళ్ళీ మనకు వాటర్ లాగా అయితే అవుతుంది. కాబట్టి ఈ వాటర్ అంతా ఎగిరిపోయేలాగా మళ్ళీ సిమ్లో ఉంచేసి మళ్ళీ ఉడకనివ్వాలి. ఈ టైంలోనే మనం మరింత నేతినైతే కలుపుకుందాము. నెయ్యి ఎంత బాగా వేస్తే అంత ఫ్లేవరబుల్గా మరీ టేస్టీగా అయితే ఉంటుంది. ఇలా షుగర్, వాటర్ అండ్ నెయ్యి అన్నీ కలుపుతూ మళ్ళీ ఒకసారి సిమ్లో అయితే ఉంచి మూత పెట్టేద్దాం. వాటర్ అంతా ఎగిరిపోయేలాగా అయితే చూసుకోండి. ఈ టైంలోనే మనం ముందుగా కలిపి పెట్టుకున్నటువంటి కలర్ని కూడా యాడ్ చేసుకుందాం. కలర్ మీకు సరిపోలేదు, లైట్గా ఉందనుకుంటే మీరు మరింత యాడ్ చేసుకోవచ్చు. ఇక్కడ ఎల్లోయిష్ కలర్ అయితే వచ్చింది. నాకు ఆరెంజ్ కలర్ కలుపుకున్నాను కాబట్టి ఇది మోతీచూర్ టైప్ ఆఫ్ లడ్డు లాగా ఉంటుంది. కాబట్టి రెడ్ కలర్ అయితే దీనికి పర్ఫెక్ట్ అయితే సరిపోతుంది. ఇక్కడ నాకు ఆరెంజ్ అవైలబుల్ ఉంది, అలా కలిపాను. ఇక చూడండి, ఇలా దగ్గరకు అయితే అయ్యింది కదా. చూడండి, ఇప్పుడు దీన్ని దింపేసేయండి. చివరగా దీనికి మనం డ్రై ఫ్రూట్స్ పీసెస్ని కూడా యాడ్ చేసుకుందాం. యాడ్ చేసిన తర్వాత మళ్ళీ ఒకసారి అయితే కలిపి ఇంకా చల్లారనివ్వండి. ఇంకా చల్లారిన తర్వాత చేతికి నేతిని రాసుకొని ఇలా చిన్నగా రౌండ్ బాల్స్ చేసుకోవడమే. ఇంకా చూడండి, లడ్డు ఎంత టేస్టీగా, చాలా బాగా లుక్ అయితే బాగుంది. తర్వాత మనం ఇంకా డ్రై ఫ్రూట్స్తో డెకరేట్ చేసుకోవాలంటే చేసుకోవచ్చు. మనం కలిపినటువంటి డ్రై ఫ్రూట్స్ అన్నీ మిడిల్లోకి వెళ్ళిపోతాయి కాబట్టి డెకరేషన్ కోసం మనం మళ్ళీ ఇలా అరేంజ్ చేసుకోవచ్చు. చూడండి, ఎంతో టేస్టీగా ఉన్న లడ్డు అయితే మోతీచూర్
లడ్డు రెడీ అయిపోయింది. ఓకే అండి, మీకు కనుక ఈ రెసిపీ నచ్చినట్లయితే కామెంట్స్ రూపంలో తెలియజేయండి. మీరు కూడా ట్రై చేసి మీ యొక్క ఒపీనియన్ కూడా తెలియజేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.